ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީގެ ބައްޕަ މާފަންނު އޮމަދޫ ޢަލީ ޢަބްދުﷲ އަވަހާރަވެއްޖެ. ޢަލީ ޢަބްދުﷲ އަވަހާރަވީ އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގެ އައިސީޔޫގަ ރޭ މެންދަމުގެ ވަގުތެއްގަ. އަވަހާރަވިއިރު ޢުމުރުފުޅަކީ 69 އަހަރު. އަލްމަރްޙޫމް ޢަލީ ޢަބްދުﷲއަކީ މީގެ ކުރިން ސަރުކާރުގެ ބައެއް މަޤާމްތައް ފުރުއްވާފާވާ ބޭފުޅެއް. ފުރުއްވާފާވާ މަޤާމްތަކުގެ ތެރޭގަ އަތިރީ މާފަންނުގެ ވިޔަފާރި މެނޭޖަރުކަމާ، މޯލްޑިވިއަން ގާމަންޓް ބޮޑު ސްޓޯރުގެ ވިޔަފާރި މެނޭޖަރުކަމާ، މޯލްޑިވްސް ޕޯޓްސް އޮތޯރިޓީގެ މެނޭޖިން ޑިރެކްޓަރުކަމުގެ މަޤާމާ، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ ރާއްޖޭގެ ވިޔަފާރި ބަނދަރުތަކާ ބެހޭ މުޝީރުކަމުގެ މަޤާމް ހިމެނޭ. އަލްމަރްޙޫމް ޢަލީ ޢަބްދުﷲއަކީ ރާއްޖޭގަ ވަޑާމުގެ މަސައްކަތް ޒަމާނާ އެއްގޮތަށް ކުރިއަށް ގެންދެވުމުގަ ވަރަށް މުހިއްމު ޚިދްމަތްތަކެއް ކޮށްދެއްވާފާވާ ބޭފުޅެއްވެސްމެ. އެލިއާ ގްރޫޕްގެ ނަމުގަ ވިޔަފާރިއެއް ފައްޓަވާ ފުޅާކުރައްވާ އެލިއާ އިންވެސްޓްމަންޓް އަދި އެލިއާ ކޮންސްޓްރަކްޝަންގެ މަސައްކަތް ކުރައްވާ ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ދާއިރާގަވެސް ކުރި ހޯއްދަވާފާވޭ. އަދި ފަތުރުވެރިކަމުގެ ދާއިރާގަވެސް ޢަލީ ޢަބްދުﷲއަކީ ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. މިދެންނެވި މަސައްކަތްތަކުގެ ތެރެއިން ރާއްޖޭގަ ފަރނީޗަރ ޖެހުމާ ޢިމާރާތްކުރުމުގެ މަސައްކަތް މަތީ ފެންވަރަކަށް ގެންދަވާ، ވަޑާމަށް ބޭނުންކުރާ ތަފާތު މެޝިނަރީތަކުގެ މަސައްކަތް އެތައް ބަޔަކަށް ވަނީ ދަސްކޮށްދެއްވާފަ. އަދި ވަޑާމުގެ މަސައްކަތަކީ އަގުހުރި މަސައްކަތެއްކަން މުޖްތަމަޢުގަ ވަޒަންކުރެވޭ ވަރަށް އެ މަސައްކަތް ކުރިއަށް ގެންދަވާފާވެސް ވޭ. ޢަލީ ޢަބްދުﷲގެ މި ޚިދްމަތުގެ އަގު ވަޒަންކުރައްވާ، ރާއްޖޭގަ ވަޑާމުގެ މަސައްކަތް ތަރައްޤީ ކުރެއްވުމުގެ ރޮނގުން 1980 ވަނަ އަހަރު ޢާއްމު ޚިދްމަތުގެ ހިތްވަރު ދިނުމުގެ އިނާމު ސަރުކާރުން ވަނީ ދެއްވާފަ. މީގެ އިތުރުން ޢަލީ ޢަބްދުﷲ ފާހަގަކުރެވިފާވަނީ މުޖްތަމަޢަށް ގިނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވާ، ގިނަ ބައެއްގެ ލޯބި ލިބިވަޑައިގެންފާވާ ބޭފުޅެއްގެ ގޮތުގަ. އެގޮތުން މިސްކިތްތައް ބިނާ ކުރައްވާ އެތައް ޚިދްމަތްތަކެއް މުޖްތަމަޢަށް ކޮށްދެއްވާފާވޭ. ސިޔާސީ ބޭފުޅެއްގެ ގޮތުގަ މަޝްހޫރުވެވަޑައިގެންފާ ނެތްނަމަވެސް، ސިޔާސީ ދާއިރާގަވެސް ޢަލީ ޢަބްދުﷲ ޙަރަކާތްތެރިވެވަޑައިގެންފާވޭ. ކުރީގެ ރައީސް އިބްރާހިމް ނާޞިރުގެ ދައުރުގަ އުފެދުނު ޚިޔާލު ތަފާތުތަކާއެކު އަރުއްވާލެއްވުމާ، އޮގަސްޓް 12-13ގެ ޙާދިސާއަށްފަހު ދޫނިދޫ ޖަލުގަ 3 މަސް ދުވަހު ބަންދު ކުރައްވާފާވޭ. އަލްމަރްޙޫމް ޢަލީ ޢަބްދުﷲއަށް ލިބިވަޑައިގަތީ ފަސް ބޭފުޅުން. އެއީ ފިރިހެން ދެ ބޭފުޅުންނާ އަންހެން ތިން ބޭފުޅުން. އަލްމަރްޙޫމް ޢަލީ ޢަބްދުﷲގެ މައްޗަށް ކަށުނަމާދު ކުރުން އޮތީ މިއަދުގެ ހުކުރު ނަމާދަށްފަހު މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގަ.